พ่อใหญ่ เฮ็ดจั่งใดหื้อจั่งสิรวย โอ้ย เจ้าก็ฮู้จักถามไปเรื่อยๆ เนาะแม่ใหญ่ คันข้อยฮู้ ข้อยก็พาเจ้ารวยแต่โดนแล้วติ พ่อใหญ่ ยามใดเจ้าสิเปิดเผยตัวตนเจ้าจักเทื่อ ข้อยอยู่นำเจ้ามาโดนมานานแล้ว ยามใดเจ้าสิเปิดเผยตัวตนเจ้า ว่าเจ้าเป็นมหาเศรษฐี เจ้ายังสิฝันอยู่บ่ยาย เฒ่าปานนี้พอแฮง มาแต่ไสล่ะแม่ใหญ่ มาแต่หาเห็ด ได้บ่ล่ะเห็ด ได้ 3 โล โอ้ ได้เห็ด 3 โลพุ้นบ่ บ่แล้ว ได้ย่าง 3 โล ได้ย่าง 3 โล เออ ไสล่ะเบิ่งล่ะเห็ด เบิ่ง โอ้ย เอาแม่ใหญ่ ข้อยมีแนวมาให้เจ้า อุ๊ย อีหลีบ่พ่อใหญ่ แม่นอีหลีบ่ ก็แม่นอีหลีล่ะ อีนางมันซื้อมาให้เจ้า อุ๊ย ดีใจ ดีใจ นี่ข้อยแฮงตั้งแต่อันมีโทรศัพท์อันนี้บ่เอามันดอกตัวนี้ เอาถิ่มละอันเก่านี่ สิเอาอันใหม่นี่ล่ะ อุ๊ย ม่วนเว้ย ได้อันใหม่ล่ะ ตัวนั้นมันเก่าแฮงแล้ว ข้อยบ่อยากได้ล่ะ มันแฮงฮ้างอยู่เบิ่ง โอ้ย พ่อใหญ่ มันคืออันนี้ล่ะ คือบ่แม่นโทรศัพท์ล่ะนี่ เอ้า ก็สก๊อตไว้ นางมันซื้อไว้ ข้อยก็เลยใส่กล่องมาให้ มาเซอร์ไพรส์เจ้า อย่าฟ้าว อย่าฟ้าว ข้อยสิเปิดให้เอง เอามาขึ้นแม่ใหญ่ พ่อใหญ่ นี่เขาฝากเงินค่าเลขมาให้ นี่ นี่ 700 นี่ นี่ เอา 700 มาสิฝากว่าน้อยแท้ ยังถืก 20 บาท มาบ่ให้ 1,400 เขาว่าเลขเจ้าน่ะมันเป็นเลขอั้น เขาก็เลยให้ครึ่งหนึ่ง เขาก็เลยให้ส่ำนี้ พ่อใหญ่ บ่ได้ดอก ข้อยบ่ยอมดอก คันสิมาเฮ็ดส่ำนี้ สิให้ข้อยเฮ็ดจั่งใดซั้น ก็เขาฝากมาส่ำนี้ ข้อยก็ให้เจ้าส่ำนี้ เอา ข้อยบ่เอาดอกเงิน 700 เอาไปคืนเขา เอาเงิน 20 บาทข้อยคืนมา เอาจั่งซั้นบ่พ่อใหญ่ เอามา เออ เอานี่คะซั้นพ่อใหญ่ เจ้านี่เอาเงิน 20 บาทข้อยไปก่อนนี่ เออ ตัวนั้นข้อยจะไปคืนเขา จั่งซี้แหละ ถืกเลขตั้ง 20 บาท สิมาจ่ายครึ่งหนึ่ง มันบ่แม่นดอก เสร็จกูล่ะนี่ อุ้ย นี่ละ บ่เอา บ่เอาอัน 700 เอา 20 บาท กูเอาหวานกูแหละนี่